అందరికీ నమస్కారం అండి. కఫం సమస్యతో ఈ రోజుల్లో చాలామంది బాధపడుతున్నారండి. ఇది గొంతు లోపలుండి దాకా ఇబ్బంది పడుతుందండి. దగ్గినప్పుడల్లా బయటికి రాకుండా లోపలే ఉండి ఇబ్బంది పెడుతుంది. మరి అలాంటి కఫాన్ని తగ్గించే ఈ బామ్మ చిట్కా ఏమిటో చూద్దామా? ముందుగా కావాల్సిన పదార్థాలు: సొంటి పొడి, పిప్పెళ్ళ పొడి, యాలకుల పొడి, పాత బెల్లం, తేనె. ముందుగా ఒక బౌల్ తీసుకున్నామండి. అందులో 1 టీ స్పూను సొంటి పొడి వేసుకుందాం. అలాగే 1 టీ స్పూన్ పిప్పెళ్ళ పొడి కూడా వేసుకుందాం. ఇప్పుడు 1 టీ స్పూన్ యాలకుల పొడి కూడా వేసుకుందాం. ఇప్పుడు ఈ పాత బెల్లాన్ని కూడా తరిగి 3 స్పూన్లు వేసుకుందామండి. తేనె కూడా 1 స్పూన్ వేసుకుందామండి. ఇప్పుడు ఈ మిశ్రమాన్ని అన్నిటిని కూడా బాగా కలుపుకుందామండి. చూసారా, బాగా కలిసిపోయింది. ఇప్పుడు వీటిని బఠానీ గింజంత సైజులో గోళీలా చేసుకోవాలండి. ఈ చిన్ని ఉండను ఉదయం 1, సాయంత్రం 1 వేసుకొని గోరువెచ్చని వాటర్నే తాగాలండి. ఇలా క్రమం తప్పకుండా తాగితే మీ కఫం తగ్గిపోతుందండి. తగ్గే వరకు తాగండి.